بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين. اللهم صل وسلم وبارك على نبينا وحبيبنا محمد وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. أما بعد، السلام عليكم ورحمة الله وبركاته. އަދި މިއަދު އަޅުމެން ދައްކާލަން ގަސްތުކޮށްފައިވާ މައުޟޫޢަކީ، އިއްޔެ އަސުރު ނަމާދަށްފަހު އަޅުމެން ކުރިޔަށް ގެންދިޔަ މައުޟޫޢުގެ ތެރެއިން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުގަނޑުމެން ހެޔޮގޮތުގަ އެކަލާނގެ ރުހިވޮޑިގަންނަވާ ގޮތަށް އެކަލާނގެއާ މުޢާމަލާތްކޮށް، އެ އިލާހުގެ އަމުރުފުޅުތަކަށް އަޅުމެން ކިޔަމަންތެރިވުމުގަ ގެންގުޅެންޖެހޭ އަދަބާ، ސުލޫކާ، އަޚްލާޤިއްޔާތުގެ ތެރެއިން، އިންސާނާ އޭނާގެ ވެރިރަސްކަލާނގެއާ އެންމެ ގާތްކޮށްދޭ، އިންސާނާ އޭނާގެ ވެރި އިލާހާ އެންމެ ކުއްތަން ކޮށްދޭ އަޅުކަމުގެ ވާހަކަ. ލޮބުވެތި އިއްޒަތްތެރި އަޚުން، މީހަކު އޭނާގެ އަމިއްލަ ގެޔަށް ޚާއްޞަ ދަޢުވަތަކަށް މީހެއް ގާތުގަ ބުނުމަކީ، މީސްތަކުންގެ ތެރެއިން ތިމާޔާ މެދުގަ އެމީހެއްގެ ހިތުގަ ދެވިފައިވާ މަތިވެރި މަޤާމެއްގެ އަސަރު. ތިމަންނަމެން ގެޔަށް ޚާއްޞަ ދަޢުވަތަކަށް ދަޢުވަތު އަރުވަމޭ. އެ ޚާއްޞަ ދަޢުވަތަށް އޭނާގެ ގެޔަށް އެމީހަކު އަންނަ އިރުގަ، އެމީހެއްގެ ގޭތެރޭގެ ތައްޔާރީތައް މި ހުންނަނީ، ތިމާޔަކީ އެމީހެއް ގާތުގަ ކޮން ދަރަޖައެއްގެ، ކޮން މަޤާމެއްގެ، ކޮން ހައިސިއްޔަތެއްގެ މީހެއްކަން އަންގާދޭ ގޮތެއް. މީސްތަކުންގެ ތެރެއިން މީހަކު އެމީހެއްގެ ގެޔަށް ޚާއްޞަ ދަޢުވަތެއް ދީ، އެ ޚާއްޞަ ދަޢުވަތުގަ އެމީހެއްގެ ގެޔަށް މީހަކު ވައްދާނީ، އެ މީހަކީ މީސްތަކުންގެ ތެރެއިން ޚާއްޞަ މީހެއްކަމުގަ ވާތީ. އަދި މީސްތަކުންގެ ތެރެއިން ޚާއްޞަ މެހްމާންދާރީއެއް، ޚާއްޞަ ދަރަޖައެއް އެމީހަކަށް ދެއްވުމަށްޓަކާ. އިންސާނަކު އިންސާނަކަށް ދަޢުވަތު ދިނުން، އިންސާނަކު އިންސާނެއްގެ ގެޔަށް އައުމަށް މީހަކަށް ހުށައެޅުން، މީ އަޅުގަނޑުމެން އިންސާނީ އުސޫލުން ބަލައިފިޔާމު، އަދި މާ ޚާއްޞަ ކަމަކަށް އަޅުގަނޑުމެން ނުބެލިޔަސް، އިންސާނުންގެ ވެރިރަސްކަލާނގެ އިންސާނަކަށް ދަޢުވަތު ދެއްވުން، އެކަލާނގެ ގެކޮޅަށް އަންނަ. އެކަލާނގެ ގެކޮޅަށް އަންނަ، އެކަލާނގެ އިންސާނަކަށް ދަޢުވަތު ދެއްވުމަކީ، ނުވަތަ ގޮވާލެއްވުމަކީ، އެއީ އާދައިގެ ކަމެއް ނޫން. އެކަމަކު، އެ ގޮވާލާ ގޮވާލުން، އެދޭ ދަޢުވަތު، އޭގެ ހައިބަތާ އޭގެ މަތިވެރިކަން މި ބިނާވަނީ، އެ ގޮވާލާ ފަރާތަކީ ތިބާގެ ފަރާތުގަ ކިހާ މުހިއްމު ފަރާތެއްކަމުގެ މައްޗަށް. އެ ގޮވާލާ ފަރާތުގެ ހައިބަތާ ޤަދަރު އެމީހެއްގެ ހިތުގަ އޮންނަ ވަރަކަށް، އެމީހަކު ގޮވާލާ ގޮވާލުމަށް އޭނަ އިޖާބަ ދިނުން މި އޮންނަނީ. މިސާލަކަށް މީހަކު މީހަކަށް ކަމަކަށް ދަޢުވަތު އެޅީމަ ބައެއް މީހުން އެ ދަޢުވަތު ޤަބޫލު ކުރާނެ އޭނަގެ ހުރިހާ ކަމެއް ހުއްޓާލާފަވެސް. އޭނަ ކުރަން އޮތް ދަތުރެއް ކެންސަލް ކޮށްފަވެސް، އޭނަ ދާން އޮތް ތަނެއް ކެންސަލް ކޮށްފަވެސް، އޭނަ ދާން އޮތް ވަޒީފާއެއް ކެންސަލް ކޮށްފަވެސް، އޭނަގެ ކުރަން ހުރި ވިޔަފާރި ބަންދުކޮށް ވެސް ބުނާނެ މިއަދަކު ނެތޭ ދެވޭކަށް. މިއަދު އަހަރެން ވަރަށް ގާތް ރަޙުމަތްތެރިޔަކު އޭނާ ވަކި ޚާއްޞަ ކަމެއްގަ އަހަރެންނަށް ދަޢުވަތެއް އަރުވާފަ އޮތީ. އޭނަގެ ކައިވެނި ޕާޓީއެއް އެބައޮތޭ. އޭނަގެ ދަރިއެއް ޚިތާނުކޮށްގެން އެބައުޅޭ. އޭނައަކީ ވަރަށް މުހިއްމު މީހެކޭ އަހަރެންނަށް. އެ މުހިއްމުކަމުގެ މައްޗަށް އޭނާގެ ހުރިހާ ކަމެއް އޭނަ ތަރުތީބު ކުރޭ. އެއީ އޭނަ ދެކޭ ގޮތުގައި އެ ދަޢުވަތަކީ އަހަރެން ނުގޮސް ވާނެ ދަޢުވަތެއް ނޫން. އެ ދަޢުވަތަކީ އަހަރެން އެ އިޖާބަ ދޭންޖެހޭ ދަޢުވަތެއް. އޭނާއަކީ އަހަރެން ޙަޔާތުގަ ވަރަށް މުހިއްމު މީހެއް. އެހެންވެއްޖާމަ އެ ދަޢުވަތަށް އޭނަ ވަގުތު ހުސްކުރާނެ ކޮންމެ ގޮތަކުންވެސް. ބައެއްފަހަރަށް ބައެއް މީހުން ދަޢުވަތު ބުނީމަ އެ ޖަވާބު ނުދީވެސް ހުރޭ. ދަޢުވަތު ފޮނުވީމަ އަޅައިވެސް ނުލާ، ޝުކުރިއްޔާވެސް ނުބުނޭ. ދެން އެ މާ މުހިއްމު ކަމެއް ނޫން. އެ ދަޢުވަތަށް ޖަވާބު ނުދީގެން އޭނައެއްވެސް ނޫޅޭ، އެ ދަޢުވަތަށް ނައިސް ނުދެވިގެން މީނައެއްވެސް ނޫޅޭ. އެހެންނޫންތަ؟ މި ކަން މި ބިނާވަނީ އެ ދަޢުވަތު ދޭ ފަރާތުގެ ހައިބަތާ ޤަދަރުގެ މައްޗަށް. އެ ދަޢުވަތާ މެދު ތިމާގެ ހިތުގަ ދެވިފާ މުހިއްމުކަމާ ޤަދަރުގެ މައްޗަށް މި ކަން މި ބިނާވަނީ. އަޅުގަނޑުމެން އިންސާނުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ގެކޮޅަށް އަންނަން އެބަ ގޮވާލައްވާ. އަޅުގަނޑުމެންނަށް ފައިދާވާތީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފައިދާވާތީއެއް ނޫން. އެ އިންސާނަށް ރަޙްމަތް ލެއްވުމަށްޓަކައި، އިންސާނާއަށް ފުއްސެވުމަށްޓަކައި، އިންސާނާއަށް އެކަލާނގެ އުޚްރަވީ ޙަޔާތުން ދުނިޔޭ ކަންކަން ހިންމަވާ ދެއްވުމަށްޓަކައި، އެކަލާނގެ ގެކޮޅަށް އައުމަށްޓަކައި އަޅުގަނޑުމެންނަށް އެބަ ގޮވާލައްވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އަދި އިންސާނާއަށް އެ ގޮވާލުމުގެ މުހިއްމުކަން ސާބިތުކޮށްދެއްވުމަށްޓަކައި، އެކަލާނގެ މަތިވެރިވަންތަކަން ވެސް އެބަ އިޢުލާނު ކުރެވޭ. އިންސާނާއަށް އޭނާގެ ވިޔަފާރިއާ، އިންސާނާއަށް އޭނާގެ މަސައްކަތާ، އޭނާގެ ވަޒީފާޔާ، އޭނާގެ އަހުލު އިޔާލުންނާ، އޭނާގެ ރައްޓެހި ރަޙްމަތްތެރިންނާ، އޭނާގެ ކުޅިވަރާ މަޖަލާ ސަކަރާތާ، އޭނާ ކުޅެން އިންނަ ގޭމާ، އޭނާ ބަލަން އިންނަ ފިލްމާ، އޭނާގެ އެކަމެއްގަ ގަޔާވެގެން އުޅޭ ނިދުމާ އެކިއެކި ކަންކަމަށްވުރެ އޭނާގެ ކުރިމަތީގަ މި ގޮވާލުމާ، މި ގޮވާލަވާ ފަރާތުގެ މުހިއްމުކަން ބޮޑުވާން ޖެހޭނެ ކަން އޭނައަށް އަންގައިދިނުމަށްޓަކާ، މި ނިދާގެ ފުރަތަމަ ފެށެނީވެސް، الله أكبر، الله أكبر، الله أكبر، الله أكبر. އެންމެ ބޮޑީ ﷲ ގެ ޒާތުފުޅޭ. އެއްފަހަރަކު ނޫން، ހަތަރު ފަހަރު އެ ނިދާ އެބަ އިޢުލާނު ކުރެވޭނެ. އޭނާގެ މަތިވެރި ރައްބުގެ ގޮވާލުންކަން މީ. މީ އޭނާ އެ ނިޢުމަތެއްގަ މަޝްޣޫލުވެގެން އެ އިންނަ ނިޢުމަތުގެ ވެރި އިލާހުގެ ގޮވާލުންކަން. އޭނާ، އޭނާގެ އަހުލު އިޔާލުންނާ ރައްޓެހި ރަޙްމަތްތެރިންނާ ވިޔަފާރިއާ އެހެނިހެން ކަންކަމުގަ މަޝްޣޫލުވާއިރުގައި މި ހުރިހާ ކަމެއް ތަނަވަސްކޮށްދެއްވި އޭނާގެ ވެރިރަސްކަލާނގެ ގޮވާލައްވާ ގޮވާލުންކަން އޭނާ ހަނދާންކޮށްދޭ. الله أكبر، الله أكبر، الله أكبر، الله أكبر. އެއީ މުދިންބެ ގޮވާ ގޮވުމެއް ނޫން. އެއީ ﷲ ގޮވާލައްވާ ގޮވުން. އެއަށްފަހުގަ أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله، لا إله إلا الله މަތިވެރި ކަލިމައީ ކާއިނާތުގަ ވާ ހުރިހާ އެއްޗެއް އެއްކޮޅަށް ލާފަ އަނެއްކޮޅަށް އެ ކަލިމަ ލިޔަސް އެ ހުރިހާ އެއްޗަކަށްވުރެ އެ ކަލިމަ ބުރަވާނެ ކަމުގަ އައިސްފަ މަތިވެރި ކަލިމަ. އެ ކަލިމައިގެ ޒަރީޢާއިން ސުވަރުގެއަށް މީހާ ވަދެވޭ ކަލިމަ، އެންމެ މަތިވެރި ކަލިމަ. އީމާންކަން އެތައް ދަރަޖައަކަށް ބެހޭއިރުގަ އެންމެ މަތީ ދަރަޖައަކީ أعلاها قول لا إله إلا الله. އެންމެ މަތިވެރި ދަރަޖައަކީ لا إله إلا الله މި ކަލިމަ. އޭގެ ޒަރީޢާ މީހާ އިސްލާމަކަށް، އޭގެ ޒަރީޢާ މީހެއްގެ މުދަލަށް، މީހެއްގެ ޖާނާ، މީހެއްގެ ލެޔަށް ރައްކާތެރިކަމާ އަމާންކަން ލިބޭ ކަލިމަ، لا إله إلا الله ކަލިމަ ތަކުރާރު އޭނަ ކުރޭ. އެ ކަލިމާގެ މަތިވެރި ދީނާގެ ވަޑައިގެ ނަބިއްޔާގެ ރިސާލަތަށް އެބަ ހެކިވޭ. أشهد أن محمدا رسول الله. އެ ނަބިއްޔާގެ ނަންފުޅަށް އިޢުލާނު ކުރެވި، އެކަލޭގެފާނުގެ ރިސާލަތަށް ހެކިވެ، މި ހުރިހާ ކަލިމަތަކެއް މި ދަޢުވަތުގެ މަތިވެރިކަމާ މާތްކަން ބަޔާންކޮށްދިނުމަށްޓަކާ، އިންސާނާގެ ފުރަތަމަ ހަނދާންކޮށްދެނީ މި ކަލިމަތައް. ﷲ އެންމެ މަތިވެރި އިލާހު، އެކަލާނގެ އެންމެ ހައިބަވަންތަ އިލާހު، އެކަލާނގެ އެއްކައުވަންތަ، އެކަލާނގެ ނަބިއްޔާގެ ރިސާލަތަށް ހެކިވެ. އެއަށްފަހުގަ ދެން މި ގޮވާލެވެނީ حي على الصلاة، ނަމާދަށް އަންނާށޭ. ތިބޭފުޅުން ވިދާޅުވޭ، ނަމާދަށް އަޅުގަނޑުމެން އަންނާށޭ މި ގޮވާލާ ބަންގީގަ އަޅުގަނޑުމެންނަށް އޭގެ މުހިއްމުކަން ބަޔާންކޮށްދޭން ދެން އިތުރު ކޮން ކަލިމައެއް އަޅުގަނޑުމެން ލާނީ؟ މިސާލަކަށް މީހަކު ބުނަނީ، މިވެނިހެން ގޮވާފަ ގޮވާނަމަ ތިމަންނަމެންނަށް ވަރަށް މުހިއްމުވީހޭ. މިވެނިހެން ކިޔާފަ ދެން ނަމާދު ވާހަކަ ބުނާނަމަ ވަރަށް މުހިއްމުވީހޭ. އެވަރަށް މިތާނގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ޝަރުޢު ކުރާ މި ބަންގި ކަލިމަތަކުގަ މި ބަޔާންކޮށްފަ ހުރި ކަންކަމަށްވުރެ ވަކި ހައިބަތު ބޮޑު އެއްވެސް ޒިކުރެއް ކަލިމައެއް ނޯންނާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޒާތުފުޅާ އެ އިލާހުގެ މަތިވެރިކަން ބޮޑުނުވާ މީހަކަށް، އެ އިލާހުގެ އެއްކައުވަންތަކަން ބޮޑުނުވާ މީހަކަށް، އެ އިލާހުގެ ނަބިއްޔާގެ ރިސާލަތަށް ހެކިވުމުގެ ދަޢުވަތު މުހިއްމު ނުވާ މީހަކަށް ނަމާދެއް މުހިއްމެއް ނޫން. މިކަންކަން މުހިއްމުވާ މީހެއް އެ ދަޢުވަތަށް އައިސް އެކަލާނގެއާ ބައްދަލު ކުރުން މުހިއްމުވަނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ގެކޮޅަށް އައިސް އެކަލާނގެއާ ބައްދަލު ކުރުމަށް އަޅުގަނޑުމެންނަށް މި ގޮވާލަނީ. ގޮވާލީމަ އިންސާނުގެ ތެރެއިން ވެސް އެކި މީހުން ބައިބަޔަށް ބެހިގެން މިދަނީ. އެއްކަލަ ރައްޓެހި ރަޙްމަތްތެރިން ދަޢުވަތު ދިނީމަ އަޅާނުލާ މީހުންނަށް، އެއްވެސް ކަހަލަ ޖަވާބެއް ނުދޭ މީހުންނަށް، އެއްވެސް އުޒުރެއް ނެތް މީހުންނަށް، މި މީސް މީހުން ތިބޭހެން، މީހާގެ ވެރިރަސްކަލާނގެ އޭނަ ގޮވާލީމާވެސް، އެއާމެދުގަ ޝައުގެއް ނެތް މީހުން، އެއާމެދުގަ ހަރަކާތެއް ނެތް މީހުން، އެއާމެދު ތިބާގެ ޖަވާބެއް ނެތް މީހުން، އަޅުގަނޑު ތެރެއިން ފެންނަނީ. އިންސާނަކު އިންސާނަކަށް ދަޢުވަތު ދިނީމަ އަޅާނުލުން ވަރަށް އާދައިގެ ކަމަކަށް ވެދާނެ. އެއީ ފަހަރެއްގަ އޭނާ އޭނާގެ ފަރާތުން ލިބޭ މާބޮޑު މާލީ މަންފާއެއް ވެސް ނޯވެދާނެ. އެކަމަކު ރައްބު ޖައްލަ ޖަލާލުހު ސުބްޙާނަހު ވަތަޢާލާ ގޮވާލެއްވީމަ، އެ އިލާހުގެ އަޅާ އެ އިލާހަށް އިޖާބަ ނުދިނުމުގެ އެއްވެސް ޢުޛުރެއް ނޯންނާނެ. އެއްވުރެ ހުތުރުކަން ބޮޑު ޢަމަލެއް ނޯންނާނެ. އެއްވުރެ މުޑުދާރު ކަމެއް ނޯންނާނެ. އެއްވުރެ ނޭއްގާނީ ކަމާ ބޯހަރު ކަމެއް ނޯންނާނެ. މާތް ﷲ ގޮވާލީމަ އިންސާނާ އިޖާބަ ނުދިނުމަށް ވުރެ. އަޅުގަނޑުމެން ބައްޕަޔަކު އޭނާގެ ދަރިފުޅަށް ގޮވާލީމާ، މަންމަޔަކު އޭނާގެ ދަރިފުޅާވެ، އައިސްބަލާށޭ ގޮވާލީމާ، ނައުން އެއީ ވަރަށް ހުތުރުކަން ބޮޑު ކަމެއް. އެއީ މައިންބަފައިން ވީމާ. ގޮވާލީމާ ނާންނާނެ އެންމެ ބޯހަރު މީހުން. ގޮވާލީމާ ނާންނާނެ އެންމެ ވިޔާނުދާ މީހުން. އަޅުގަނޑުމެން ދުވާލަކު ފަސްފަހަރު ބަންގި ގޮވައެބައޮތް. ﷲ އެބަ ގޮވާލައްވާ އެކަލާނގެ ގެކޮޅުތަކަށް އައިސް، އެކަލާނގެއާ ބައްދަލުކުރުން، ﷲއާ ބައްދަލުކުރުން. އަޅުގަނޑުމެން ކޮންމެ މީހެއް ގާތު މިއަދު ސުވާލު ކޮށްލިޔަސް ބުނާނެ، ކޮން ފަރާތެއް ދެކެހޭ އެންމެ ލޯބިވަނީ؟ މި ސުވާލުގެ ޖަވާބު އެންމެން ދޭނީ އެއްގޮތުން. ހެއްދެވި ފަރާތް ދެކެ މި ލޯބި. ހެއްދެވި ފަރާތް ދެކެ މި ލޯބި. މާތް ﷲ ދެކެ އެންމެ ލޯބިވަނީ. އެކަމަކު، އެންމެ ލޯބިވާ ފަރާތުން ގޮވާލީމަ އެ ފަރާތުގެ ދަޢުވަތަކަށް އިޖާބައެއް ނެތް. އެންމެ ލޯބިވާ ފަރާތުން ގެކޮޅަށް އަންނާކަށް ޝައުގެއް ނެތް. އެންމެ ލޯބިވާ ފަރާތާ ބައްދަލުކުރާކަށް ޝައުގެއް ނެތް. ބައްދަލު ކުރާ ހިތެއް ނެތް. ގޮވާލީމަ ދާ ހިތެއް ނުވޭ. ގޮވާލީމަ ތެދުވާ ހިތެއް ނުވޭ. އޭނާ އެންމެ ލޯބިވާ، އޭނާ އެބުނާ އޭނާގެ ހެއްދެވި ފަރާތާ ބައްދަލު ކުރުމާ، އެ އިލާހަށް އަޅުކަން ކުރުމާ، އެ އިލާހު ޙަޟްރަތުގަ ދުޢާ ދެންނެވުމާ، އެ އިލާހު ގެކޮޅަށް ދިއުމަށްވުރެ، އޭނާގެ ކުޅިވަރާ، އޭނާގެ މަޖަލާ، އޭނާގެ ސަކަރާތާ، އޭނާގެ ރައްޓެހިންނާ، އޭނާގެ ރަޙްމަތްތެރިންނާ، އޭނާ ކުޅެން އޮންނަ ގޭމުތަކާ، ފޯނާ، މިހުރިހާ އެއްޗެއް އޭނާއަށް އެބަ މުހިއްމުވޭ. އޭނާގެ ގާތުގަ މީހަކު އޭނާ ތިމަންނަ ކަލޭ ދެކެ ވަރަށް ލޯބިވޭ ބުނެފަވެސް، ބުނެފަ، އޭނާ ބުނާ ގަޑިއަކަށް އޭނާ ބުނެފަ ނައިއްސިޔާ ބުނާނެ ކަލޭ މަދެކެ ލޯތްބެއް ނުވޭ. އެންމެ ފަހަރަކު ނަޔަސް ބުނާނެ ނުވޭ ލޯތްބެއް. ލޯބިވާ ނަމަ، އަހަރެންނަކީ ކަލޭގެ ހިތުގަ މަޤާމެއް ދެވިފާ މީހެއް ނަމަ، އަހަރެން ގޮވާލީމަ އަހަންނަށް އިޖާބަ ދޭނެ. އަހަރެން ބުނީމަ ބުނާ ތަނަކަށް އަންނާނެ. އަހަރެން ބުނާ ކަމެއް ކަލޭ ކުރާނެ. އެކަންކަން ނުކޮށްފަ އޭނާގެ ގާތުގަ އަހަރެންނަކީ އޭނަ ދެކެ ވަރަށް ލޯބިވާ މީހެއްކަން އަހަރުމެން ސާބިތުކޮށްދޭނެ އެއްވެސް ހުއްޖަތެއް އަހަރުމެން ކުރިމަތީ ނޯންނާނެ. ގޮވާލީމަ ނުގޮއްސަ، ބައްދަލުކުރަން ނުގޮއްސަ، ނައިއްސަ، އޭނަގެ ދަޢުވަތު، އޭނަގެ ގޮވާލުން އޭނަ މުހިއްމު ނުވެފަ، ދެން އޭނަ ކައިރީގަ އަހަރެން ކަލޭ ދެކެ ވަރަށް ލޯބިވޭ ކިތަންމެ ވަރަކަށް ކިޔަސް، އެކަން ސާބިތުކޮށްދޭނެ ހުއްޖަތެއް ނޯންނާނެ. އެކަމަށް އަޅުގަނޑުމެންގެ އަޖާބުވާ ކަމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ގެކޮޅަށް އައިސް އެކަލާނގެއާ ބައްދަލުކުރަން ދުވާލަކު ފަސްފަހަރު ތަކުރާރުކޮށް ގޮވޭ އިރުގަ، އަޅުގަނޑު ރަށުގަ މިސްކިތް އެބަހުރޭ، މިރަށުގަ އެބަހުރޭ ތިން މިސްކިތް. ތިން މިސްކިތުން ދުވާލަކު ބަންގި ގޮވާ އިރުގަ، ކިތައް މިސްކިތު؟ ހަތަރު މިސްކިތު ދޮއްތޯ؟ ހަތަރު މިސްކިތުން ދުވާލަކު ފަސްފަހަރު ބަންގި ގޮވާ އިރުގަ، ކިތައް ފަހަރު ނަމާދަށް އަންނަން އޭނަ ގޮވާ އަޑު އިވޭ؟ حي على الصلاة، حي على الصلاة، حي على الفلاح، حي على الفلاح. ނަމާދަށް އަންނާށޭ، ނަމާދަށް އަންނާށޭ، ކާމިޔާބަށް އަންނާށޭ، ކާމިޔާބަށް އަންނާށޭ. ކޮންމެ މިސްކިތަކުން ވެސް ގޮވާނެ ކޮންމެ ބަންގިއެއްގަ ހަތަރު ފަހަރު. އެހެންނޫންތޯ؟ ކޮންމެ ނަމާދެއްގަ. ފަސް ނަމާދު ކިތައް ފަހަރުތޯ؟ ފަސް ހަތަރަކު 20. އެހެންނޫންތޯ؟ އެއް މިސްކިތު. ކޮންމެ މިސްކިތަކުން 20 ފަހަރު ތިބާ ކަންފަތުގަ އަޑު އެބަ އިވޭ. ތިބާގެ ވެރިރަސްކަލާނގެ، ތިބާ ހެއްދެވި ފަރާތް، ތިބާ ތިޔަ ބުނާ، ތިބާ އެންމެ ލޯބިވާ ފަރާތާ ބައްދަލު ކުރަން މިސްކިތުން ދުވާލަކު 20 ފަހަރު. ކޮން މިސްކިތަކު؟ ހަތަރު މިސްކިތް ވެއްޖެ ކިތައް ފަހަރުތޯ؟ ދުވާލަކު. 20 ހަތަރަކާ ގުނަކުރީމަ ކިހާއިރުތޯ؟ 80 ފަހަރު. ތިބާ އުޅޭ ރަށުގަ ދުވާލަކު ފަސް ފަހަރު، 80 ފަހަރު ތިބާ އެ މިސްކިތަށް އަންނަ ގޮވާލީމަ އިޖާބަ ނުދޭ މީހާ ކީކޭ ގޮވާންތޯ އަޅުގަނޑު އިޖާބަ ދޭނީ؟ ކިހިނެއްތޯ އޭނަ ގެންނަނީ؟ ކިހިނެއްތޯ އޭނަ ސާބިތުކޮށްދެނީ އަހަރެން އިބަ އިލާހާ ބައްދަލު ކުރަން ވަރަށް ލޯބިވޭ. އަހަރެން އެންމެ ލޯބިވަނީ އިބަ އިލާހު ދެކެ. އަޅުގަނޑުމެން ޚުދު ގަބޫލު ނުކުރޭ އަޅުގަނޑު ދެކެ ލޯބިވާ ކަމަށް އަޅުގަނޑު ބުނީމަ ނާންނަ މީހުން. ދެން ކިހިނެއްތޯ އަޅުގަނޑުމެން ގަބޫލު ކުރަނީ ﷲ ސުބްޙާނަހޫ ދެކެ ލޯބިވާކަން. މި ކޮންމެ ދުވަހަކު ތަކުރާރުވަމުން މިދަނީ. ކޮންމެ ދުވަހަކު އިމްތިހާނު ކުރަން މިދަނީ. 80 ފަހަރު، 40 ފަހަރު ފަލާޙާ ކާމިޔާބަށް އަންނަން ގޮވޭ އަޑު އިވިމެ، އެ ފަލާޙާ ކާމިޔާބަށް އިޖާބަ ނުދޭ މީހާ ކިހިނެއްތޯ އޭނަ ފަލާޙާ ކާމިޔާބުވާނީ؟ އެހެންވީމަ، މިސްކިތްތަކަށް މި ގޮވާލެވޭ ގޮވާލުމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައްދަލުކުރަން، އެކަލާނގެ ގެކޮޅަށް އައުމަށް އެކަލާނގެ ގޮވާލައްވާ ގޮވާލެވުން. މި ވިސްނުން މީހާގެ ސިކުނޑިއަށް އައިމަ، ނަމާދަށް ގޮވޭ ބަންގިއާ މެދު އޭނަގެ ނަޒަރިއްޔާ، އޭނަގެ ވިސްނުން މުޅިން ތަފާތު. މުޅިން ތަފާތު. އެއީ އޭނާގެ ވިސްނުމަކީ، އޭނާގެ ވެރިރަސްކަލާނގެ ގޮވާލައްވާ ގޮވާލުމެއްކަމާ، އެކަލާނގެ ދެކެ އަހަރެން ލޯބިވާކަމާ، އެކަލާނގެއާ ބައްދަލުކޮށް، އެކަލާނގެ ޙަޟްރަތުގަ އަހަރެންގެ ފާފަތައް ފުއްސޭ ދަންނަވާ، އަހަރެންނަށް ރަޙްމަތްލައްވާތޯ ދަންނަވާ، އަހަރެންގެ ދުނިޔަވީ އުޚްރަވީ ޙަޔާތުގެ ލާބަޔާ މަންފާޔާ އެދި ދަންނަވުމަށް އެކަލާނގެ ވަގުތު ޚާއްޞަ ކުރެއްވީމަ، އެ ވަގުތު އަހަންނަށް ވަރަށް މުހިއްމުވޭބަ. އަހަރެން އެތަނަށް ދާން ޖެހޭބަ. އެއީ އަހަންނަށް ދުނިޔޭގެ ޙަޔާތުގެ ހުރިހާ ނިޢުމަތްތަކެއް، އުޚްރަވީ ޙަޔާތުގެ ނިޢުމަތް ދެއްވި އެކަލާނގެ، އެކަލާނގެ އަހަރެން ބަލަހައްޓަން، އެ އިލާހު އަހަރުމެންނަށް ހުރިހާ ކަމެއް ކޮށްދެއްވަނީ. އެއީ އަހަރުމެންގެ ވެރިރަސްކަލާނގެ. އެހެންވެއްޖެ މިކަލާނގެ ބައްދަލު ލޯބިން އޭނަ އައިސް، މިސްކިތަށް އައިސް، ނަމާދަށް އަރާ، އެ ބައްދަލުވުމަށް އޭނަ އަވަސްވެގަނެ. އެކި މީހުން ނަމާދަށް އަންނަނީ އެކި މަޤްޞަދު. ބައެއް މީހުން ނަމާދަށް އަންނަނީ އަވަހަށް ނިންމާފަ ގެޔަށް ދާން. އެހެންވީމަ ކުރުކޮށް ނަމާދު ކުރާ މީހާގެ މިސްކިތެއް ނާރާ. އަނެއް ބަޔަކު ނަމާދަށް އަންނަނީ އެންމެ ރީއްޗަށް ކިޔަވާ މީހާގެ ފަހަތުގަ ނަމާދު ކުރަން. ކިޔެވުން ރީތި ނުވެއްޖެޔާމު އޭނަގެ ޝައުގެއް ނެތް. އަނެއް ބަޔަކު ނަމާދަށް، ތަރާވީޙް ނަމާދަށް އަންނަނީ ދިގުކޮށް ދުޢާ ކުރާ މިސްކިތްތަކަށް. އެންމެ ދުޢާ އޭނަ މުހިއްމު. ދުޢާ އަންނަން ދެން އޭނަ ހުންނަނީ ހާ ފުރި ފުރި. ދުޢާ ނައިސްގެން. އެކަމު އޭނަ އިސްކުރި ނަމާދު، މީނަ އިސްކުރި ނަމާދު، އޭނަ އިސްކުރި ނަމާދު، މި އެންމެން މި ކުރަނީ. އެކަމު އެންމެން މިތިބެނީ މާތް ﷲ އާ ބައްދަލު ކުރަން އައިސް. މާތް ﷲ އާ ބައްދަލު ކުރުމުގެ ޝައުގުގަ އަންނަ މީހާ ނަމާދުގަ ހުންނަ ކަމަށް ވެއްޖެޔާމު އޭނާގެ ޝައުގަށް އޭނާ ނުފިލާނެ. އޭނާ އޭނާގެ ވެރިރަސްކަލާނގެ ވާހަކަ ދެއްކުމަށް މިދަނީ. މުޤާބަލާއެއް، ނިދާއެއް މި އިއްވަނީ. އަޅުގަނޑުމެން ގާތު މީހަކު ބުނި މިސާލަކަށް، އަޅުގަނޑުމެން އެމީހަކު ބޭނުންވެއްޖާ ބޭނުން ކަމެއް ކޮށްދެވޭނެ ވަރުގެ ތަނަވަސް މީހަކު އަޅުގަނޑު ރަށަށް އައިސް ބުނި، މި ރަށު ރައްޔިތުން އިޢުލާނު ކުރި މާދަމާ އޮންނާނެ ކައުންސިލް އިދާރާގަ އަޅުގަނޑު އިންނާނަމޭ 8ކުން ފެށިގެން 8 ގަޑި ބަޔާ ދޭތެރޭގަ އެމީހަކު ބޭނުން ކަމެއް ކޮށްދޭނަމޭ. އަޅުގަނޑަށް ޔަގީން މި ރަށު ކައުންސިލް އިދާރާ ދޮރުމަތީގަ ފުލުހުން ސެކިއުރިޓީ ބަލަހައްޓަން ޖެހޭނެ. ރައްޔިތު ބޭކަލުން ޖަމާވެގެން އެމީހަކު އެދުން ކަމެއް ކޮށްދޭނެކަމުގެ ގާބިލުކަން ހުރި، މާލީ ގޮތުން ހުރި ތަނަވަސްކަން އަދި ކޮށްދިނަސް ނުދިނަސް ކޮށްދޭނެކަމުގެ ގާބިލުކަން އެ ރަށު ރައްޔިތުންނަށް އޭނަ އެކަން ކޮށްދޭނެކަމަށް ގަބޫލުކުރޭ މީހަކު އައިސް އެހެން ބުނެފިއްޔާ، އަޅުގަނޑުމެން ދެމަފިރިން އެރޭ ހަތަރުދަމު ލިސްޓު ހަދަން ތިބޭނެ. ކޮންކަމެއްތޯ ދަންނަވާނެ. ކުރިން އަންނަ މީހުންނަށް ގިނައިން ދޭނެ ބުނެފިއްޔާ ނަންބަރު ދޫކުރަން ޖެހޭ. ނަންބަރު ދޫކުރާ ތަޅާފޮޅާނެ އަޅުގަނޑު. މަށޭ ކުރިން އައީ، މަށޭ ކުރިން އައީ. އެހެންނޫން. އެރޭ ނުނިދާނެ، ގަޑިއަށް ނުހޭލެވިދާނެ. ހުވަފެނުން ވެސް ފެންނާނެ އައިސް އެއްޗެހިތައް ބަހާ ތަޅާ އެއްޗެހި. ހަމަލޮލަށް ނިދި ނާންނާނެ. އެ ކަޓާފާނެ. ދަތުރުތަކާ އެއްޗެހި ކެންސަލްކޮށް، އެތަނަކުންނެއް އޭނައަކަށް ނުގޮސްވާނެ އެއްވެސް ގޮތެއް. މި އިންސާނުން އިންސާނުން ކަންކަމާ އުޅޭ ގޮތް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއީ ކާއިނާތުގެ ހުރިހާ ޚަޒާނާތަކެއް މިލްކުވެވޮޑިގެންވާ އިލާހު، އެ އިލާހާ ބައްދަލު ކުރަން ވަގުތު ދެއްވަނީ. ރައްބު ޖައްލަ ޖަލާލުހު ސުބްޙާނަހޫ ވަތަޢާލާ ބައްދަލު ކުރަން ވަގުތު ދެއްވަނީ، އެކަލާނގެ ގެކޮޅަށް އައިސް ނަމާދަށް އަރަން ވަގުތު ދެއްވަނީ. އަޅުގަނޑުމެން އެ ވަގުތުގެ ދިގުމިން ކަނޑައަޅަނީ، އަޅުގަނޑުމެން ދަންނަވާނެ ކަންކަން ކަނޑައަޅަނީ. ކިތަންމެ ގިނައިން ދެންނެވިޔަސް، ކިތަންމެ ގިނައިރަކު ދުޢާ ކުރަން މީހާ ހުއްޓަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޫހިވޮޑިއެއް ނުގަންނަވާ. އަދި ކޮބައިތޯ އަޅުގަނޑުމެން ތެރޭ މީހަކު އައިސް މާތް ﷲ އާ ބައްދަލު ކުރަން އައިސް ހުއްޓޭ އިރުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހާ ބައްދަލު ކުރުމަށް ލޯބިވެވޮޑިގަންނަވާ. ޙަދީޘްގަ ވާރިދުވެގެން އައިސް، "من أحب لقاء الله أحب الله لقاءه." ﷲ އާ ބައްދަލު ކުރަން ލޯބި ކުރާ މީހަކާ ބައްދަލު ކުރުމަށް ﷲ ލޯބިވެވޮޑިގަންނަވާ. ﷲ ލޯބިވެވޮޑިގަންނަވާ އޭނަ ބައްދަލު ކުރުމަށް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ބައްދަލުވުމަށް އޭނަ ޚާއްޞަ ކަންތައްތަކެއް ތައްޔާރު ކުރާފަ. މިސްކިތަށް އޭނަ އައިސް، މިސްކިތުގެ ދޮރުން އޭނަ، ގެއިން އޭނަ ނިކުމެގެން މިސްކިތަށް އޭނަ މި އަންނަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތުގެ ދޮރުކޮޅުތައް ހުޅުއްވާ ދެއްވާތޯ. اللهم اجعل في قلبي نورا وفي بصري نورا وفي سمعي نورا. މިއަޅާގެ ހިތުގަޔާ، މިއަޅާގެ ލޮލުގަޔާ، މިއަޅާގެ ކަންފަތުގަ ނޫރު ލައްވާތޯ ދުޢާ ކުރަމުން އޭނަ އައިސް މިސްކިތަށް ވަންނަނީ، اللهم افتح لي أبواب رحمتك. އިބަ އިލާހުގެ ރަޙްމަތުގެ ދޮރުކޮޅުތައް މިއަޅާއަށްޓަކާ ހުޅުއްވާ ދެއްވާނދޭ ކިޔާ ދުޢާ ކުރަމުން. އިބަ އިލާހުގެ ރަޙްމަތުގެ ދޮރުކޮޅުތައް މިއަޅާއަށްޓަކާ ހުޅުއްވާ ދެއްވާނދޭ ކިޔާ ދުޢާ ކުރަން މިސްކިތުގެ ދޮރު ހުޅުވާފަ އޭނަ މިސްކިތަށް ވަންނަނީ. އެހެންވެ، އެ ބައްދަލުވުން އޭނަ ވަރަށް މުހިއްމު ކަމަކަށް ވާންޖެހޭ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، އުޚްތުން، ނަމާދުގެ މި މުހިއްމު ބައްދަލުވުން އޭގެ ހަގީގީ މާނައިގަ އަޅުގަނޑަށް ވިސްނިއްޖެ ކަމުގަ ވާނަމަ، އެ ބައްދަލުވުން ދޫކޮށްފަ އޭނާ ނިކުންނަ ހިތެއް ނުވާނެ. އެ ނިންމާ ހިތެއް ނުވާނެ. ކިހިނެއްތޯ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދައްކަން އޮންނަ ވާހަކަ ނިންމާފަ އޭނާ ނިކުންނަން ބޭނުންވާނެ؟ އޭނަ ބޭނުމެއް ނުވާނެ. އަޅުގަނޑުމެން އަވަހަށް ނަމާދު ނިންމާލާފަ ދާ ހިތްވަނީ ކީއްވެގެންތޯ؟ އެ ނަމާދުގެ ޚުޝޫޢަތްތެރިކަމާ، އެ ނަމާދުގެ ލައްޒަތާ އަސްލު ހަގީގަތް އަޅުގަނޑަށް ނޭނގޭތީ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބިލާލުގެފާނު ޙަދީޘް ކުރައްވާ، أرحنا بها يا بلال. އޭ ބިލާލުއޭ، ނަމާދު ގަމަތް ދޭން ޙަދީޘް ކުރައްވާ، أرحنا بها يا بلال. ނަމާދަށް ގޮވާލެވުމަށްޓަކާ ބިލާލުގެފާނު ޙަދީޘް ކުރައްވަނީ، أرحنا بها يا بلال. އޭ ބިލާލުގެފާނޭ، އެ ނަމާދުން އަހަރެމެންނަށް ރާޙަތު ހޯދާދޭށޭ. وجعلت قرة عيني في الصلاة، ތިމަންކަލޭގެފާނުގެ ލޯފުޅުގެ ފިނިކަން ކަމުގަ ލެވިފައިވަނީ ނަމާދު. އެ ނަމާދުގެ ޝައުގު މީހާގެ ހިތުގަ އަންނާނެ. އެ ނަމާދަކީ އަސްލު ހަގީގަތުގަ ކޯއްޗެއްކަން އޭނަ އެނގޭ ކަމުގަ ވާނަމަ. ނަމާދުގެ ހަގީގަތް އޭނަ އެނގުމަށްޓަކާ ތިން ކަމެއް އޭނަ ސަމާލުވާން ޖެހޭ. އެއްކަމަކީ އޭނަ މީ މާތް ﷲ އާ ބައްދަލުކުރާ ސީދާ ބައްދަލުވުމެއްކަން އޭނަގެ ހިތުގަ އޮތުން. ތިމަންނަ މިދައްކާ ވާހަކަޔަކީ ﷲ އާ މުޚާޠަބުކޮށް ދައްކާ ވާހަކަކަން އޭނާ ކަށަވަރު ކުރުން. އެއީ ސޫރަތުލް ފާތިޙާގަ މިހުރީ އެގޮތަށް. ސޫރަތުލް ފާތިޙާގެ ދެކެވޭ ވާހަކައެއް. މީހާ ނަމާދަށް ތެދުވެއްޖާ فإنه يناجي ربه، އޭނާ އޭނާގެ ވެރިރަސްކަލާނގެ މުނާޖާ ދަންނަވަނީއޭ. ޙަދީޘްގަ ބަޔާން ކުރެވިފަ. އަދި މީހަކު އައިސް ނަމާދަށް ހުއްޓި އޭނާގެ މޫނު ފަރާތްފަރާތަށް ނާނބުރާށޭ ޙަދީޘްގަ އޮންނަނީ. އެއީ ކީއްވެގެންތޯ؟ މީހާ ނަމާދަށް ހުއްޓިއްޖެ ކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ވަޖޫހުފުޅު އެމީހަކާ ދިމާލަށް އަނބުރުއްވާނެ، އެކަލާނގެ ވަޖޫހުފުޅު، އެކަލާނގެ މޫނުފުޅު އެހެން ފަރާތަކަށް ނާނބުރުއްވާނެ، މީހާ އޭނާގެ މޫނު އެހެން ފަރާތަކަށް އަނބުރާ ނުލަނީސް. މި މާނަތައް ނިކަން ވިސްނާ ވަޑައިގަންނަވާ. މީހާ ނަމާދަށް ހުއްޓުނީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ވަޖޫހުފުޅު އޭނަގެ އެބަ ޚާއްޞަ ކުރައްވާ. އޭނަ ދައްކާ ވާހަކަ ޖަވާބު ދެއްވުން. إذا قال العبد الحمد لله رب العالمين. އަޅާ الحمد لله رب العالمين އޭ ބުނާއިރުގަ ކިޔާއިރުގަ ﷲ އެބަ ވަޙީ ކުރައްވާ އޭނައަށް ޖަވާބު ދެއްވާ، حمدني عبدي. حمدني عبدي، ތިމަން ރަސްކަލާނގެ އަޅާ ތިމަން ރަސްކަލާނގެ ޙަމްދު ކޮށްފިއޭ. الرحمن الرحيم، އިބަ އިލާހު ރަޙްމާންވަންތަ ރަޙީމްވަންތަ ރަސްކަލާނގެ އޭނަ މި އާޔަތް ކިޔާއިރު ﷲ އަންގަވާ، أثنى علي عبدي، ތިމަން އިލާހު އަޅާ ތިމަން އިލާހަށް ޘަނާޔާ ތަޢުރީފް ކިޔާފި. مالك يوم الدين، ޤިޔާމަތްދުވަހުގެ ވެރިރަސްކަލާނގެ މި އާޔަތް އޭނަ ކީމަ ﷲ އެބަ ވަޙީ ކުރައްވާ، مجدني عبدي، ތިމަން ރަސްކަލާނގެ އަޅާ ތިމަން ރަސްކަލާނގެ މަތިވެރިކޮށްފި. މި ދެފަރާތުން ދެކެވޭ ވާހަކަ. އަޅުގަނޑުމެންނަކަށް މި އިޙްސާސްތަކެއް ނުކުރެވޭ ނަމާދަކު. އަޅުގަނޑުމެން ފަށާއިރު އޮވޭ ދެ ނިޔަތު. އެއީ ފެށުމުގެ ނިޔަތާ ނަމާދު އަވަހަށް ނިންމުމުގެ ނިޔަތް. ނޫންތޯ؟ މި ރޫޙެއް އަސްލު ނަމާދުގެ ފުރާނައެއް އަޅުގަނޑުމެންގެ ނޯވޭ. އެއީ މި ބައްދަލުވުމުގެ، ﷲ އާ ބައްދަލުވުމުގެ އަސްލު ހަގީގަތް އަޅުގަނޑުމެންނަށް ނޭނގޭތީ. إياك نعبد وإياك نستعين. އަޅަމެން އަޅުކަން ކުރަނީ ހަމައެކަނި އިބަ އިލާހަށް. މި ސީދާކޮށް ދެކޭ ވާހަކަ، އަޅުމެން ހުށައެޅުމެއް ވާހަކަތަކެއް މި ދައްކަނީ. ދައްކާ ވާހަކައީ ނަމާދު ކުރާ ޒިކުރުތަކަކީ ﷲ އަށް މުޚާޠަބުކޮށް އޭނާ ދައްކާ ވާހަކައެއްކަން. މީހަކު މީހަކާ މުޚާޠަބުކޮށް ވާހަކަ ދައްކަންޏާ އެޔަށް އޭނާ ކުރާ އުއްމީދެއް އޮންނާނެ. އެއީ ކީއްވެ؟ އޭނާގެ ހުށައެޅުން ބަލައިގަންނާނެ ކަމުގެ އުއްމީދު. އޭނާގެ ހުށައެޅުމާ މެދު ކަންތައްތައް ވާނީ ކިހިނެއްކަން. މިކަން އޮންނާނެ އޭނާގެ ސިކުނޑި. އެހެންމަ ނަމާދުގަ ޚުޝޫޢަތްތެރިކަމަށް ނަމާދަކީ ކޯއްޗެއްކަން އެނގުމަށްޓަކާ އޭނާ މި ދައްކަނީ ސީދާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދައްކާ ވާހަކަތަކެއްކަން. އެކަލާނގެ އެދޭ، އެކަލާނގެ ޙަޟްރަތުގަ އެދޭ އެދުން އޭނާޔަށް އެކަލާނގެ ފުއްދަވާ ދެއްވާނެ ކަމުގެ އުއްމީދު، ރަޙްމަތް ލައްވާނެ ކަމުގެ އުއްމީދު، އޭނާގެ ފާފަތައް ފުއްސާ ދެއްވާނެ ކަމުގެ އުއްމީދުގަ އޭނާ އެކަލާނގެ ހުށައަޅާ ހުށައެޅުންތަކެއްގެ ޝުޢޫރު އޭނާގެ ހުރެއްޖިއްޔާ، އެ ކުރާ ކޮންމެ ދުޢާއެއް، ކުރާ ކޮންމެ ޒިކުރެއް ވެސް އޭނަ ވަރަށް މުހިއްމުވާނެ. އެއީ އޭނާ ހަމަ ކަމާ ކަންފަށާ ދަންނަވާ ދެންނެވުމެއް މީ ﷲ ޙަޟްރަތު. އަޅުގަނޑުމެން ތަރުތީބުން ވިރުދެއް ޒިކުރެއް ގޮތަށް މި ކިޔާލާފަ ނިންމާލީމަ ހިސާބުން ނިމެނީ. އަޅުގަނޑު ކިޔޭ އެއްޗެއް ނޭނގެ، އަޅުގަނޑުމެންގެ އުއްމީދެއް ވެސް ނޯވޭ. ކޮންމެސް އަޅުގަނޑުމެންގެ ބޮލުގަ އެޅިފަ ވާޖިބެއް އަޅުގަނޑުމެން އަދާކޮށްލާ އުސޫލުން ނަމާދު އަޅުގަނޑުމެން މިކުރަނީ. މި إياك نعبد وإياك نستعين މިހެން އޭނަ ބުނީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާނެ، هذا بيني وبين عبدي ولعبدي ما سأل. މީ ތިމަން އިލާހާ ތިމަން އިލާހުގެ އަޅާ ދޭތެރޭގަ އޮތް ބައެއް. ولعبدي ما سأل، ތިމަން އިލާހުގެ އަޅާ ދެން އެ އެދޭ ކަމެއް ތިމަން އިލާހުގެ އަޅާ ދެއްވާ ހުށީމޭ. ދެން އަޅުގަނޑުމެން ދަންނަވަނީ اهدنا الصراط المستقيم، އަޅަމެންނަށް ސީދާވެގެންވާ މަގަށް މަގު ދައްކަވާ އެ މަގު އަޅަމެން ލަހައްޓަވާނދޭ. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. އެބަ އިލާހު އެބަޔަކަށް ނިޢުމަތް ދެއްވި މީހުންގެ މަގެއް. އެބަ އިލާހު ކޯފާ އެބަޔަކަށް ލެއްވި މީހުންގެ މަގެއް ނޫނޭ. އަދި މަގުފުރެދިފައިވާ މީހުންގެ މަގެއް ވެސް ނޫނޭ. ﷲ އަންގަވާނެ، ولعبدي ما سأل، ތިމަން އިލާހުގެ އަޅާ އެދުނު ކަންކަން އޭނަ ދެއްވާފި. އެހެން ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައްދަލު ކުރުމުގެ ޝައުގު އެއީ، އަޅުގަނޑު ހިތުގަ އެންމެ މަތިވެރިކަން އޮންނަ ޝައުގަކީ. އެ ޝައުގުން ދޭހަކޮށްދެނީ ތިބާގެ ހިތުގަ އެކަލާނގެ މަޤާމު އޮތްކަން. މޫސާ ޢަލައިހިއްސަލާމް އެކަލޭގެފާނު ޤައުމުގެ މީހުން އެކަލޭގެފާނު ޤައުމު މީހުންނާ އެކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައްދަލު ކުރުމަށް ވަކި ތަނަކަށް މީޤާތަކަށް އައުމަށް ﷲ އަމުރު ކުރެއްވީމަ، އެ ހުރިހާ މީސްތަކުންގެ ކުރިން މޫސާގެފާނު އެތަނަށް ޙާޟިރު ވަޑައިގަތް. ޙާޟިރު ވަޑައިގަތީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މޫސާގެފާނާ ސުވާލު ކުރަނީ، وما أعجلك عن قومك يا موسى؟ އޭ މޫސާ، ކަލޭގެފާނު ކީއްވެގެން އެންމެންގެ ކުރީގަ މިތަނަށް ވަޑައިގެން ތިޔަ ހުންނެވީ؟ އެކަލޭގެފާނު ދަންނަވަނީ، قال هم أولئك على أثري وعجلت إليك رب لترضى. އެމީހުން ތިމަން ކަލޭގެފާނު ފަހަތްޕުޅުން މި މަގުން މިތަނަށް އަންނާނެ. އެ އެންމެންގެ ކުރީގަ މި އަޅާ މިތަނަށް މި ޙާޟިރުވީ އިބަ އިލާހު ރުއްސެވުން މި އަޅާއަށް ލައްވާތޯ. މާނައަކީ އެންމެންގެ ތެރެއިން ވެސް އިބަ އިލާހު ދެކެ އެންމެ ލޯބިވާ މީހަކީ މި އަޅާކަން ސާބިތުކޮށްދިނުމަށްޓަކައި މި އަޅާ އައިސް މިހުރީ. ރަށުގެ އެތައް ހާސް މީހުން އުޅޭއިރުގަ މިސްކިތަށް ބަންގި ގޮވާލީމަ އެ އެންމެން ނިދާފަ ތިއްބާ، އެންމެން ކުޅެން ތިއްބާ، އެންމެން ސަކަރާތުގަ ތިއްބާ، އެންމެ ކުރީގަ މިސްކިތަށް އައިސް މިހުރީ މި އެންމެންގެ ތެރެއިން ވެސް އިބަ އިލާހު ދެކެ އެންމެ ލޯބިވާ މީހަކީ މި އަޅާކަން އިބަ އިލާހު ދެކެވޮޑިގަތުމަށްޓަކައި. އެހެން އިންސާނުންގެ ތެރެއިން ވެސް މި އިޚްތިޔާރު މި ކުރެވެނީ. އޭނަ އެ ދަޢުވަތަށް އިޖާބަ ދޭ ހިތްވާނެ، ވާހަކަ ދައްކާ ހިތްވާނެ، ދުޢާ ކުރާ ހިތްވާނެ، ނަމާދު ކުރާ ހިތްވާނެ، ޒިކުރު ކުރާ ހިތްވާނެ. އެއީ އަޅުތަކުންގެ ތެރެއިން އޭނާ ޚާއްޞަވެފަވާތީ. މިއަދު އަޅުގަނޑު މިސްކިތަށް ވަނީ، މިސްކިތުން ފެންނަނީ މިސްކިތުގެ ސީލިން. މާދަމާ ޤިޔާމަތްދުވަހު ދުނިޔޭގެ ނަމާދަށް އައިސް އުޅުނު މީހުންގެ ބޯމަތީގަ ހިޔާ އަޅާ އެއްޗެއް ގޮތުގަ އެމީހުންގެ މަތީގެ ފުރާޅެއްކަމުގަ، އެމީހުންގެ މަތީގެ ސީލިން ކަމަށް ވާނެ ކޯޗެއްތޯ؟ ﷲ ގެ ޢަރުޝި، ޙަދީޘްގަ ވާރިދުވެގެން އައިސް، سبعة يظلهم الله في ظله يوم لا ظل إلا ظله. ހަތްބަޔަކަށް ﷲ ގެ ޢަރުޝީގެ ހިޔާވަހިކަން ދެއްވާކަން. އެކަލާނގެ ޢަރުޝީގެ ހިޔާވަހިކަން ނޫން ހިޔާވަހިކަމެއް ނުވާ ދުވަހު ޤިޔާމަތް ދުވަހު. އޭގެ ތެރޭގަ އެއްބަޔަކީ ورجل قلبه معلق بالمساجد، އެމީހެއްގެ ހިތް މިސްކިތްތަކުގަ އެލުވިފައިވާ މީހާ ޤިޔާމަތް ދުވަހު މީސްތަކުން އަވީގަ ތިބޭ ދުވަހު އޭނާގެ މަތިން ހިޔާ އަޅާނީ ﷲ ގެ މަތިވެރި ޢަރުޝި، އޭގެ މަތީގަ ﷲ ވޮޑިގެންވާ. އެހެންވެސް މީހާގެ ހިތުގަ ﷲ އާ ބައްދަލުކުރުމުގެ ޝައުގު ވެއްޖިއްޔާ، އޭނާ އެ ނަމާދު ދިގު ކުރާ ހިތްވާނެ، އޭނާ އެކަލާނގެ ވާހަކަ ދައްކާ ހިތްވާނެ، އޭނާގެ ހުށަހެޅުންތައް އޮންނާނެ، އެއަކަށް އޭނާ ފޫއްސެއް ނުވާނެ. މޫސާ ޢަލައިހިއްސަލާމްގެ އަރިހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނުގެ އަސާކޮޅާ ބެހޭ ގޮތުން ސުވާލު ކުރެއްވި. ކަލޭގެފާނު އަތްޕުޅުގަ އޮތީ ކޯއްޗެއްތޯ؟ ﷲ ދެނެވޮޑިގެން ވޭ ކޯއްޗެއްކަން ވެސް. އެކަލޭގެފާނު ދަންނަވަނީ، قال هي عصاي، އެއީ ތިމަން ކަލޭގެފާނުގެ އަސާކޮޅެއް. މި ޖަވާބު މި ހިސާބުން ނުފުދޭތޯ؟ ފުދޭ ދޮއްތޯ؟ މީ ކޯއްޗެއް މީ އަސާއެއް. އެކަމަކު ކީއްވެ މޫސާގެފާނު ވާހަކަ ގިނަ ކުރައްވަނީ؟ قال هي عصاي أتوكأ عليها وأهش بها على غنمي ولي فيها مآرب أخرى. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނަށް ސީދާ ބަސް ވަޙީ ކުރެއްވީމާ، އޭ މޫސާ، އެ ކަލޭގެފާނު އަތްޕުޅުގަ އޮތީ ކޯއްޗެއްހޭ ﷲ ސުވާލު ކުރެއްވީމާ، އެ ޖަވާބު އެ ހިސާބުން އެކަލޭގެފާނު ހުއްޓާލައްވާކަށް ބޭނުން ނޫން. އެކަލާނގެއާ ދައްކާ ވާހަކަ ދެއްކުމުގެ ފުރުޞަތު ލިބުނީމަ އެކަލޭގެފާނު ވާހަކަ ގިނަ ކުރައްވަނީ، ދިގު ކުރައްވަނީ. قال هي عصاي، އެއީ ތިމަން ކަލޭގެފާނު އަސާކޮޅެއް. أتوكأ عليها، އޭގެ މައްޗަށް ލެގިގެން ހުންނަމޭ. وأهش بها على غنمي، އަދި ތިމަންގެ ޖަނަވާރުތަކަށް ހޮއި ކާންދޭން ވެގެން ވިނަ އެއްޗެއް، ފަތް އެއްޗެއް ކޮށާ ތަޅާ ބިންމައްޗަށް ވަރާ ހަދަނީ އަސާއިންނޭ. ولي فيها مآرب أخرى، އަދި އެނޫން ވެސް އެކި އެކި ބޭނުންތައް ތިމަންނަގެ ހުރޭ އަސާގެ. މާނައަކީ، އެ ވާހަކަ ދައްކާނެ ފުރުޞަތު ސީދާ ލިބުނީމަ، އަސާއާ ބެހޭގޮތުން ސުވާލު ކުރީމަ ވެސް، އެކަލޭގެފާނު އަސާ ބެހޭގޮތުން ދެއްކެން ހުރި ހުރިހާ ވާހަކައެއް ދައްކާފަ، އަދި ވިދާޅުވަނީ ދެންވެސް ބައިވަރު ބައިވަރު ކަންކަން ހުރޭ މީގަ ކުރެވޭ. ކުރާ ކަންތައްތޯ ވާހަކަ. އެކަމް އަސްލު ޖަވާބު ފުދޭ ދޮއްތޯ ތިމަން ކަލޭގެފާނު އަސާ ކޮޅު ކޯއްޗެއް ﷲ ސުބްޙާނަހޫ. އޭގެ ހުރިހާ ވާހަކައެއް ކަލޭގެފާނު ދެއްކި. އެހެންވީމަ ﷲ އާ ބައްދަލު ކުރުމުގެ ޝައުގު އޮންނަ މީހާ އެ ވަގުތު ލިބިއްޖިއްޔާ އެއަށް އޭނަ އިންތިޒާރު ކުރާނެ. އެހެންވީމަ ނަމާދަށް އިންތިޒާރު ކުރުން އެއީ ސަވާބު އޮތް ކަމެއް ކަމުގަ ވާނެ. އެއީ އޭނަގެ ޝައުގު ހިތުގަ އޮންނާތީ ﷲ އާ ބައްދަލު ކުރުން. އެހެންވީމަ ލޮބުވެތި އިއްޒަތްތެރި އަޚުން އުޚްތުން، މި ނަމާދާ މެދު އަޅުގަނޑުމެންގެ ވިސްނުން ފިކުރު އެބަޖެހޭ ބަދަލު ކުރަން. މީ އަޅުގަނޑުމެން ބޮލުގަ އޮތް ޒިންމާއެއް ހަމައެކަނި އަދާކުރަނީއެއް ނޫން. މީ އަޅުގަނޑުމެން މާތް ﷲ ގެ ޙަޟްރަތަށް އައިސް އެކަލާނގެއާ ބައްދަލުކޮށް، އެކަލާނގެއާ ވާހަކަ ދައްކަން ލިބޭ ފުރުޞަތެއްކަން، އެއަށް އަޅުގަނޑުމެން އިންތިޒާރު ކުރަން ޖެހޭ މުހިންމު ފުރުޞަތެއްކަމުގަ އަޅުގަނޑުމެން ދެކެން ފަށައިފިއްޔާ، އެ ނަމާދުން ހަމަ ހަގީގަތުގަ ވެސް ރަނގަޅު ހެޔޮ ބަދަލު އޭނާގެ ޙަޔާތަށް އަންނާނެ. އަދި އެ ނަމާދަކީ ޝައުގުވެރި، އިންތިޒާރު ކުރާ ނަމާދެއްކަމުގަ ވާނެ. އަދި އެ ނަމާދަކީ އޭނާ ދިގުކުރަން ބޭނުންވާ، އެ ނަމާދުން އޭނާ ނިކުންނަން ބޭނުންނުވާ ޚާއްޞަ ބައްދަލުވުމެއްކަމުގަ އެ ނަމާދު އޭނާ ދެކޭނެ. هذا وسبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.